বেবি যাবে, বেবি চলো চলো চলো, বেবি যাবো, বেবি বেবি চলো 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 চলো, দেখো লাগাও লাগাও লাগাও, লাগালেই হবে, একটাতে লাগালেই হবে, দেখো বেল্ট ছেড়ে দাও, ও আপনা থেকে যাবে, চলো চলো বেবি, চলো বেবি বেবি চলো। কিটি যাচ্ছে বেবি, बिट्टी कैसे डांस कर रहा है, बिट्टी का क्या कितना पैसे दूं, 40 एक बिट्टी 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 कोताई बेबी जाचो, तुम्हें कोताई बेबी जाचो, ए कैंडी फ्लॉस ये सब किनते जाचो, कोताई जाचो।